and D7 ba pon da yeung dang hai phua sa prestan moi mae cham ai chung da sa prestan moi jet ba yeung man yo ao nai na yo ba chung leb leb ka yeung khoei doi khnie bong dai chmuoy nang ka cha ko mae ka phik na khnom slot ti 1 samrap D7 doi khnie bong dai chmuoy na sa prestan tok chap chmuoy nang choy ka phik ka cha ma nei keu counter ban dao tae 2 hero ka bi ជាមួយនឹងការីក៏ខ្លាចជាមួយនឹងចយក៏ខ្លាចដែរដូចអ្នកបងប្អូនអ្នកដែលនិយមវិស័យកីឡា Mobile Legends Bang Bang ក៏ដឹងដូចគ្នាការីនេះនៅពេលដែលយើងលេងការី enemy បាត់ជាមួយការចាគឺយើងខ្លាចខ្លាចហ្មងលោកបើសិនជាចង់យកការីធននោះត្រូវតែបែរការចាតែឥឡូវជាមួយនឹង team outplay ក៏ភិចទៅលើការីហើយបើការចាឲ្យបងប្អូនខ្លាចអញ្ចឹងមើលតើ game នេះគាត់អាចបញ្ចេញទីមេនៅក្នុង team fight បានដែរឬក៏យ៉ាងណាបាទជាមួយនឹងការ double ping មកវិញដូចគ្នាផងដែរជាមួយនឹងការភិចទៅលើ Minotaur ក៏ដូចជា Lapu ដូចគ្នាបាទអញ្ចឹងយើងបានឃើញហើយជាមួយនឹង2 slot របស់ outplay ចាំមើលបងប្អូនជាមួយនឹង last pick របស់ Burning Cloud វិញម្ដងជាមួយរាគាត់អាចយក hero វិញមកលេងនៅក្នុង game នេះបាទលៀមៗនៅសល់ experience lane ទុកចាំឲ្យជាមួយនឹង A តាមកំពុងរយរយ A តាមលេងនេះគ្នាបាទជាមួយនឹង experience lane last pick ចុងក្រោយជាមួយនឹង Fahad Green បាទអញ្ចឹងយើងឃើញហើយជាមួយនឹង five man ទាំង5ទាំង5រូបរបស់ពីរ team នេះគឺប្រហាក់ប្រហែលគ្នាទេបើយើងនិយាយពីការយើងប្រៀបធៀប hero ណាកាប៊ីជាមួយនឹង hero របស់ team outlet គាត់ជា hero មួយដែលធំនៅក្នុង team fight ចំណែកឯក្រុមកំជារបស់យើងគឺ Burning Flash ធំនៅពេលណាដែលជាមួយតម្រង pick up តែយើងមិនអត់ណាក៏មិនមែនសិនបាក់ពីរមកការឆាខ្លាចស្បីអ៊ីតក៏ខ្លាចដែរអ៊ីតក៏ខ្លាចក្រោមពេលតម្រងរបស់អ៊ីត stand របស់ដាក់បាយយើងប៉ុន្តែ stand ដាក់របស់ stand ខ្លាចយ៉ាយ៉ាយ៉ាតែខ្ញុំគិតថា game នេះគាត់ក៏ប្រហាក់អត់ចង់ចាប់ជីវទេបើចាប់ចាប់ការីក៏ចុយយ៉ាយ៉ាយ៉ាចាប់ពីនឹងផងដែរអញ្ចឹងជួយតើបាទទីទៀតយើងបានទៅស្ដាយជាមួយការប្រកួតរបស់យើងនៅក្នុងដែរការ traffic នៅក្នុង game ទី1ក៏ត្រូវបានបញ្ចុះ hero ទាំងសងខាងក៏សត្វតែជា hero ដែល M slam M snipe នៅក្នុងដែរចឹងក៏មកដល់ក្នុងរឿងចាំយូស្វាគមន៍មកកាន់ការប្រកួតវាក្រុមបានឯកឡាប៉ុនជាមួយនឹង outlet ក្នុង game ទី1បាទដល់លៀមលៀមនៅក្នុង early game ទី mau play ចង់ធ្វើអីយ៉ាក៏ប៉ុន្តែត្រូវកាក់ជាប់ផងដែរពី captain D7 មានការតែគ្នាមកវិញដូចគ្នាជាមួយនឹង jungler មានការ farm ជាមួយនឹង burst ដូចគ្នាផងដែរដោយសារតែប្រភេទពួក hero ខាង team ទាំងពីរគឺមិនសូវជាការអាក្រេស៊ីវប៉ុន្មានទេសម្រាប់នៅក្នុង early game នេះអញ្ចឹងយើងមិនភ្លេចឡើយជាមួយនឹងការ sponsor របស់យើងផងដែរជាមួយនឹង Sting ជាភេសជ្ជៈផ្លូវការនៅក្នុងការប្រកួត MSC 2023របស់យើងផងដែរ Sting មានពីររសជាតិ Sting ក្រហមរសជាតិ strawberry មានក្លិនឈ្ងុយរសជាតិឆ្ងាញ់ចំណែក Sting លឿងបង្កើនធម្មផលជាមួយនឹងរសជាតិបែកយ៉ាងសិន Sting ជីវិតប្រកបដោយភាពស្វាហាប់ពីរពូគាត់នឹងធ្វើអរស៊ីខាត់ងារដៃមកយកទៅតែគាត់បាញ់ចូលបាយមែនគាត់បាត់យាយទៅឃើញបងយ៉ាងម៉េចទីខ្ញុំអោមកមុនមកអោមកមុនយកទៅជួយគាត់ខ្លួនយ៉ាងម៉េចដែរគាត់មកឆ្ងល់មកយ៉ាងនេះព្រោះការបាញ់យកលឺបងពីស៊ីខាត់ត្រូវបាញ់ឆ្មាតាមគាត់ដូចនេះជាមួយនឹង Duo God របស់ Burning Flash ល្អខ្លាំងមែនតសម្រាប់ការបាញ់មែនពី Captain D7 ហើយការបាញ់លួចជាមួយនឹង Blue Buff ពីស៊ីខាត់មួយក្បាច់នេះគឺល្អខ្លាំងមែនតើសំណួរសួរថាមិនមួយក្របឈើទេហូននេះបាទមួយក្របមកមិនហ្នឹងគឺយើងចុកមកអត់ដែរផែនគ្រាប់ទៀតហ្នឹងណានោះនេះបាទហូនក៏គាត់បានបោះពាក្យអ្វីផងដែរជាមួយនឹងចង្កេះខ្ញុំក៏តន់លើគ្នាជាមួយនឹងការតែមួយទេនៅក្នុង Ali Game នេះអញ្ចឹងលឹមលឹមជាមួយនឹងថតថលនឹងកាត់មកក្នុងរយៈពេល10អូ See can steal everything in Mobile Legends នៅក្នុង Game នេះជាមួយនឹង Learn of Dawn យកទាំងបោះយកទាំងកាត់ឥឡូវចាំក៏ក្នុងអេក្បាលឆ្ងល់ដូចខ្ញុំដែរថាចុះ Where is my level 4នេះបាទសំខាន់ខ្ញុំតសាដល់ D7 ហ្មងគាត់ដើរបើក map គ្រប់ទីកន្លែងយកតែម្ដងនិយាយទៅគាត់បើក mapទុកទីកន្លែងហើយដើម្បីឲ្យស៊ីខេតដើម្បីទៅស្ទីលជាមួយនឹងគ្រីបក៏ដូចជា Blue Buff ក៏ដូចជាបើកម៉ាបផ្សេងៗហ្នឹងទៅអូខ្លាំងដែរខ្ញុំឃើញដែរបើស្ទីលយកក៏តមានជាមួយនឹង Level 4ទៅទៅដាក់យកបានតែខ្ញុំដែរជាមួយនឹងការចូលទៅជា3ផងនឹងហើយជាមួយនឹង Yurishi ប៉ុន្តែមានការដោះផលមកវិញនេះជាមួយនឹងការដាស់ទៅដាស់មកជាមួយនឹង Joy ទៅមក Player ទុំតបាន Level 4ទេអាយ៉ាជាមួយនឹង Jungle មិនដឹងអត់មានជាមួយនឹង Smite ទេអាចនឹងធ្វើឲ្យវិញយ៉ាងផងដែរពី ซีខេតដោយសារតែមានការ Report មកផងដែរសម្រាប់ ATM ថាអូគេមាន Smite ទេតើចង់ធ្វើអីយ៉ាងដែរក៏ណាក៏តែអូបាទមិនជាបញ្ហាជាមួយនឹងក្នុង Early Game នេះគឺចំណេញខ្លាំងតែសម្រាប់ក្រុម Burning Flash អ្វីដែលសំខាន់ជាមួយនឹងការលួចបាន Blue Bar មួយយកបានជាមួយនឹងថតថតទី1ទៀតអញ្ចឹងត្រឹមតែនាទីទី2ប៉ុណ្ណោះលីកដល់ទៅ 1K Gold ក៏ច្រើនគួរសមផងដែរសម្រាប់ក្រុមកម្ពុជាជាមួយនឹងការចង់យកជាមួយនឹងតេស Gold T Want Red នៅ Bottom Lane ផងដែរក៏តែ Team Outplay ក៏គាត់ដឹងដូចគ្នាមានការដើរមកវិញដូចគ្នាផងដែរបាទអញ្ចឹងយើងចាំមើលថាតើ Game នេះនឹងទៅជាយ៉ាងណាយ៉ាងណីផងដែរជាមួយនឹង Captain D7 ដូចតែខ្ញុំបានញ៉ៃគាត់តាប់បាក់ Map ឲ្យគ្នាគាត់យកតែម្ដងបាទបាក់ Map ឲ្យក៏ដូចជាមានការ invent everything ទូទាំងដល់នៅក្នុង game នេះជាមួយនឹងការ invent ចូលទាំងចាំងក៏យូរលួចទាំងបោះលួចទាំងកាក់ទៀតចាំតែលេងជាមួយនឹងយើងឃើញហើយជាមួយនឹង level របស់ឆ្មាគឺបង best player 1 level ដូចគ្នាបាទចឹងខ្ញុំមើលរកគ្នាជាមួយនឹង objective ទីទៀតនៅ spot ដូចគ្នាហ្នឹងជាមួយនឹង objective ជាមួយនឹង total ទី2បាទលៀមលៀមក៏ជាមួយនឹង ATM ក៏មានវត្តមាននៅខាងក្នុងជាមួយនឹងការបាក់ map ឲ្យដូចគ្នាផងដែរបាទលៀមលៀមតែគ្នាតែម្ដងជាមួយនឹងឆ្មាចាក់សេងសេងមួយផងដែរក៏តែមានការទៅ clear តែមានញៀនតែម្ដងមិនមានការចង់វាយទៅលើហ៊ូនទេចាក់ទៀតយកទៅជួយចាក់ទៅមកជួយទៅហ៊ូនយកទៅហ៊ូនយ៉ាងក្នុងនេះការបាក់ជាមួយក្រុមមកទៅលើបាក់ទៀតផងដែរជួយទៅ first slot ជួយទៅការ recall ពីកាប់តែក្រុម this way wow មួយក្បាច់របស់ body 7ល្អខ្លាំងមែនតែនៃការកាន់ទៅគាត់ចាំ
นังยุ้งไอ้ขี้ควักช้ำไอ้ต่อหุ่นดามันคือควันหนังฟลิกแต่เตะคอยาวตามน้องกัปตันนี่ไว้ติดจมูกหลังแต่เลยในขังกระดองจมูกน้องนั้นบ่าจมูกนาฬิกาไว้เสียงตอนในขึ้นมาไหนบ่าด้วยจมูกนาฬิการวมทุ่งบ้าบ่าเดี๋ยวไม่ได้จมูกนาฬิกาไปจมูกนาฬิกาออกจมูกนาฬิกาทำไมได้เคลียร์ตัดเรียบเรียบจมูกนาฬิกาสมาร์ทระบบการทีมเอาท์เพลย์ก็มีการดอกทอยในขึ้นมาไหนอย่างไม่อย่างมาพองได้ตรมตันในตีตีบูนตายไปน้องจมูกนาฬิกาโกลิดจัดฟีเคโกลน้องสำหรับกรงกรรมเกียร์แล้วในจมูกนาฬิกาเอาทอมาพองได้ปีชมาจมูกตาตาทีมเอาท์เพลย์ไอหนึ่งโชว์บานได้หรือก่อนหน้าจมูกนาฬิกาสมาร์ทรามตุลหนึ่งบูนพองได้กันไหลนี่ก็ประตายจมูกนาฬิกาสมาร์ทคือกดดอกแต่ย่อจมูกนาฬิกาบลูเบอร์มาเป็นพองได้บ่าจมูกนาฬิกาอีกแซ่ประตายแล้วนี่ก็มีการโอ้ยในขึ้นมาไหนจมูกนาฬิกาทอมโอ้ตายโอ้เมาจมูกนาฬิกาอีกแซ่บ่าเรียบๆก็ยังเคยยังจมูกนาฬิกาชักกระเลาะระบายเยอะจมูกนาฬิกาสมาร์ทบ่าฟ้าบานไปกระดานคือซ้อมไปยังไงเลิฟปีสุดเพื่อนวิงเกอร์โอ้ยตบจมูกไปแต่ดีสเวนจังทัวร์ไอจีมวยหนังโดนัทออฟเจนเต้โดยสร้างตำเมียนดีสเวนปังมุกกับโดนเชือกแกงไอดีสโดนัทฟาร์มยอตายไปแล้วว้าวเลี้ยงจุ่มการลดโจมกับเคลียร์แลนด์เด็กน้องไหนจุ่มหนังบอลบอลลึกเพี้ยไงดีเด็กเพี้ยแต่มาเอาปีตบโบแต่มวยปนแต่หลังเล็กบอลบอลไหนบ่าลดกับเคลียร์ยอตายไปแล้วบ่าจังเลี้ยงจุ่มหนังบอลได้ฟลักคือน้องมุกจุ่มหนังตุ๊กเคี้ยตาแต่ปุยเคี้ยบ่าโบเล็กก่อนเลยเด็กน้องไหนบ่าเนี่ยปีเคโกลบ่าจะยังจะมาตะกอเคลียร์จุ่มหนังการเคลียร์เด็กน้องบอลได้อย่าเลี้ยงเมาส์ยังไม่ได้เอ็ดดันต่อคอยมาบอก yes yes บูนาซ่าก้อนน้อยยังก่อการ์ดเลยทางเลือกไปทางเลือกอย่ายังไม่ได้เยอะเลยเคยชุมนาฬิกาแม่เพราะแต่เอ็ดดันเลยการ์ดมวยตบตัวลงไปยังยังไม่ได้ชุมนาฬิกาชวนอะไรไหมใบตองปานปูเลยเต้มันปานปูนุ่นเต้ปานปองชุมนาฬิกาเอ็ดอัมบานหายแต่เด็กแข่งกราวด์เด็กที่บอกได้ชุมนาฬิกาซับโยปอมโยตามเราชุมนาฬิกาเบสิคลีป่ะแข่งกราวด์ได้อันนี้โยบานได้เต้ยังจะมาต่อเนี่ยตีสบายกับเราชุมนาฬิกาจับเนี่ยเราไปโยตามเราเราไปเลยยังหมดปานปูชุมนาฬิกามาเนี่ยสมาร์ทเชียร์นักกายโยปอมเลยขึ้นมาไอ้ชิมวยนะปอมที่มวยปัตตานกับเมกาตัดทอยได้ขึ้นมาไหนบ้าจุ่มเน้นกู้ซ้อมเอาไว้แล้วสำคัญชิมวยหนังการเทรดบลูเบอร์โดชิมวยหนังจังก็เลิฟมาเป็นทองได้สำหรับทีมเบิร์นไอ้ฟลาเมื่อนั่งชิมวยหนังเบสเลเยอร์กวาดมันโชว์แต่ลุ้นชิมวยหนังบลูเบอร์มันโชว์ใจกับปันแม่งก็มาใต้กวาดเติร์กมันกาชาร์บอดี้สเวนเตะกองมาไว้ยอดตามน้องเพื่อนเล่นชิมวยหนังไอทีมเบียร์หรือบักรมเสียงปีทองได้ชิมวยหนังโดนัทเมียนกลางแตนชิมวยอะอยากไปจะเอาตีซิงซิงเอาไปได้ขึ้นมาไงชิมวยหนังกาจ้องโยชิมวยหนังเทรดที่วอนเทรดนั้นมีแรงได้ขึ้นมาไหนชิมวยหนังกาเยอะปังแม็บปังยอดตามน้องดอกทอยตอนเปรี้ยวเลยได้ขึ้นมาไงชิมวยหนังจะแก่หนึ่งเดียวมาไปยังไงแต่เมื่อชิมวยไอทีมมันมันยังคือชิมวยหนังโนเรบัสซีแคทกอดเปะชิมวยหนังสะเทือนมวยให้สบายจังกัดคู่ดอนจังมาในทางกอดเปะกัดคู่ดอนชราทางแต่สำหรับซีแคทในขนมเกมมวยนี่มาจังยูนิซี่ยังชื่อได้เย้อะไรทอทอตีใบก็มีการการมาพังได้ชมาก็มีการออนด้วยนี่ชิมวยตาตาทอทอตีใบในไอหนึ่งโชว์มากันแท้ได้ก็นับปีทีมเอาเลยมันตอนนั้นเต้สมาชิกแรมตุลหนังบูดโดจีกไลน์ในไอหนึ่งเตยจียังนาพังได้ชิมวยหนังเบสเพลเยอร์บอลอะยะโอ้มีเอาเมื่อชิมวยหนังกัปตันอีเวนต์ยอดชิมวยหนังทีวันแรมตุลไทยโป้ยประประตูการไปต่อไปคือมันได้ช่วยการไปโจจับทวนประตูการกลางเราเป็นคนได้ช่วยการโจจับทวนรอบนี้แกเจอในการกลางจะเจอหน้าเบสิคเลยเป็นเรียบไปให้ก็เลยเจอหน้าโลดเลยเดียวบ้ามวยทีมไฟต่อซ้ำย้ำก็มันตัดกรอนแต่แต่เชียร์มวยหนึ่งเชียร์คืนนี้ตายปนน้องมันช่องบ้านเชียร์มวยหนึ่งคิลเต้มวยนั้นก็ช่องไวเชียร์มวยหนึ่งแซกก็มันตายมีการสปอร์ตอาร์ทีตอนไปเรียบพองได้ปีหุ่นมวยนั้นบัตรสั้นจะออดมีหุ่นบ้ากระดาษไว้แต่มันยังกระทำชักอายยังมีกรุณาโดยจบแต่ละโฮมปิ้งมีปัญหาอะไรเกี่ยวบ้าอย่าแกมน่าจะมีลุมนั่งพองได้สำหรับทีมจังปีพองได้จังแกมเชียนดอปรำใบเดตีหายชิมวยตาตาแกมวันนี้หนังเตยจีอย่างนั้นอย่างไรพองได้ชิมวยหนังซีแคทแต่มากรอบมากรอบชื่อคลังแมนเตนสำหรับซีแคทในขนมแกมมวยนี่เลี้ยมเลี้ยมรำใบเดตีหนังสายสวินตีประตูเข้มมวยโตลงใบโกลิดมาไพปีเคโตนั่งมาไพแปรงเคจังลิดใบเคโกเชียงพองได้สำหรับกองกำปุจีได้กับไอของหอมก็โจกุนแต่เลือดชักพองได้จังกว่าถึงตันกูซ้ำในขนมทีมไฟต่อพองได้จังชิมวยตาตากรอบบอลในน้องแกมนี่ติดกันใจอย่างแน่นอนบักล้วนอย่างจุกใจมวยหรือมวยก็ทีมเอาเลยอ่านต่างตอนไลน์แกมนี่แกมมวยนี่บานเป็นกับดื้อก็อย่างนั้นช่วยน้องมาไกลเตยเอาแต่น้องอยู่ในซีเคิลกระหายน้องปัดช่วยในการลดอัลเบนดอกทอยในคลิปวันไหนช่วยในการยกปันปงช่วยในทีดูตัวเล็กเรื่องทำเลยในคลิปวันไหนเตรียมเรียบขังเลิศช่วยในมีเนียนกับดอกเลยในคลิปวันไหนช่วยในสมาชิกระบบข้างทีมบอลไอ้ฟลาก่อนดังพี่เยี่ยมน้องกาเคลียร์มีเนียนบานจุกใจในคลิปนี้บอกอย่าหาโดจิตดังพองได้สำหรับทีมเอาเลยแกมมวยนี่ทางเตยจีอย่างนั้นอย่างไรพองได้กับไลน์นี่อ่านต่างตอนทอยมีพองได้ปีกรมBurn it flash way up chain tế ក្រុមកម្ពុជាបើយើងក៏ចិត្តតជាដូចគ្នាអត់មានអ្នកណាចេញ map នោះទេជាមួយនឹងការចាំជាមួយនឹងឡទី1ផងដែរសម្រាប់ក្រុម Burn it flash ឡទី1នឹងកើតមកក្នុងរយៈពេល5វិនាទីខាងមុខទៀតនេះផងដែរអញ្ចឹងមកតើតើមួយឡទនេះធីមអោបលេអាចនឹងកែប្រែស្ថានភាពមួយនេះទៅក្រុម
บิร์ดไอ้ฟังเป็นได้เลยก็อย่างนั้นบักจุ่มเรื่องการบักกล้ามเนื้อสมารถเพชรเคยจุ่มเรื่องความเป็นรูปแบบแมนคนใจสู้ท่าเฮียนโจมากระแทกแดนเต้จุ่มเรื่องล็อตตี้มวยเคยตรงการเงินบอกการทีมเบิร์ดไอ้ฟังเดินบกไหวในขีดวงได้เพื่อเล่นสมาร์ทจะบอกการทีมเอาเล่นกับควอตดังเล่นแท้สมาร์ทจะบอกการทีมเบิร์ดบกไหวคนใจได้ชิบเลยไอ้หายบักเพื่อเล่นจุ่มเรื่องซีแคทก็มีการบักโอ้ยมากรอบแข้งสับเบียร์โรยคนใจยอดมีการแทกดาวน์มาจะกระแทกแดนเต้ว้าวดอกถอยมาไว้ที่มวยจะเจ็ดเลือดไหลแหลกจะโดนปรองวิญญาณในเกมคนใดชิมวยหนึ่งกาบานยุดลูบะตายเหมือนโจ๊กใจเต้สำหรับซิกแคทเอาไว้ได้สำคัญชิมวยหนึ่งกรงกองเชียร์บายังคือจะเจ็ดคลังแต่ชิมวยหนึ่งกาบานหลอดให้ดอกมาเว้นกรงกาฟางคนใดไปยังเลยชิมวยหนึ่งไอทีมเลี้ยมเลี้ยมชิมวยหนึ่งบะชมาเมียนจราตูซ้ำชิมวยหนึ่งผมไหวป้อนปีรอยโกนในกรงได้ชิมวยหนึ่งตามปีคราวดอกโดนนัดชิมวยหนึ่งผมเปอร์ฟอร์มผมไหวรอยโกนในกรงได้เชิงชิมวยหนึ่งไหวไอทีมคนใดดิมอนฮันเทอร์กับเดนสตาร์กับโดจิกับโดซันไซมวยไอทีมมวยกอดกอดเตี้ยคือกอดจังเปียชิมวยหนึ่งวินอเนเชอร์คนใดจังบาสันจิกอดเชิงชิมวยหนึ่งวินอเนเชอร์คือกาวีระบบบาสิคอลีนี่คือเหตุผลบาตีคนใดชิมวยหนึ่งบาสิคอลีกาวีบักก็จะเชิงชิมวยไปไอทีมคนใดชิมวยหนึ่งโรซันไซกับเดนสตาร์ชิมวยหนึ่งวินอเนเชอร์โดยขี้จังชิมวยหนึ่งมาร์คแมนตัวหลังมาร์คแมนเมียนชิมวยหนึ่งวินอเนเชอร์เหตุผลบาคนใดสำหรับบาสิคอลีกับโดจิโดนัทคนใดโดนแนทไอกับโจคลูนตัวเลือกกาปิแตนดีไว้คนใดจังชิมวยหนึ่งการดอกอัตสปีดบล็อกทีมเอนมี่ก็มีผู้สั่งคนใดสำหรับกรมเบิร์นไอ้กลับโพสิชันโอ้มาได้โอเคโพสิชันตัดการเตะในกระโดดได้ช่วยช่วยยูนิซิตตัดการดับไปตอนดับถอยในกระโดดได้กดถอยมาได้เต้สั่งจอดชิมไรในกระโดดได้กระจายเยอะเยี่ยมมากโดนัทโดนัทโดนัทกดตัดโดนัทไหวปอนด์โดนัทช่วยปอนด์ที่ไม่ชนะการกระโดดได้ช่วยการปั้นปั้นในกระโดดได้บอกยังไม่ได้ตบชอบได้เต้ในการช่วยการตบชิมตอนในกระโดดได้ซีแคทปุ่งโอ้บาชิมูนการโดมวยเคียวต้นหนึ่งปีเคียวฟังได้สำหรับกรมบอลเอ็กซ์พลัสโดชิมูนชนะกับโดชิยูราซีกับโดชิชักก็ได้จุ่มเน่งกู้สร้างสำหรับกรมกัมเชียไว้ได้สำคัญกรมกัมเชียดักผมเนี่ยตะเลือดทีมเอาเพลย์คลังเต้นทีมเอาเพลย์โอ้ยโอ้ยวอร์เพลย์เข้าไปยูนิแคสคือฟัดเจอเอาเป็นเต้นสำหรับสมาชิกรายการทีมเบอร์ไหนกล้าบุกควันปั้นปีแพ้ไว้ไว้ครุกย่างเอาหายรงจำได้บอกเลขแต่เนาะยังเลยยังมาเขายังไงนั่นคือสมาชิกเตียงบัตรนี่แต่เมอร์ริเพลย์ไปเมอร์ริเพลย์ชิมวยหนึ่งดีสเวนเหาะจับเตะคอตะเลือยูราซีพังได้กองไต่เงี่ยทั้งหมดชิมวยชิมวยกวาดล็อกชิมวยหนึ่งกาวิโยเต็มเนาะอย่าตั้งเกมวันนี้พักบ้างชิมวยชิมวยกองไต่เงี่ยเมอร์โดนัทโดนัทจะจ่อยดิ้มเมย์มาร้อยตุ้งบ้องกองโดนไอ้สาวมิ้นไฮโรนันล็อกกอดติกอดมันเอาตีชอร้องกระดาบวงไม่ชอร์ไว้ชิมวยหนึ่งบาเซ่กับตายโยเต็มเนาะสำหรับโดนัทบ้าโดยยังมันก็เยอะเคยได้คิวได้คงแบบเบสิคเลยกว่าเมียนชิมวยหนังฟลิกเกอร์บ้าเมียนก็ได้อ่านการ์ตูนหน่อยบ้าบ้าโดนอะไรอย่าจังกรงกรรมเชียร์บอลเยอะก่อนเล่นชิมวยหนังสลาจี้เชิดตะเจ้าด้วยเนี่ยจามชิมวยหนังลอตีปีตายไปเนาะชิมวยหนังทีมเอาเพลย์กอดตมปงแต่ทั่วไว้ยังด้วยเนี่ยชิมวยหนังการจังงอมแกมวยนี้ตึงเอาสู้เล่นสมัยกอดเลยสร้างแต่เกมนี้บัสันจิกกอดเลยแต่บัตรการตบเตี้ยให้กอดกับเล่นรอดเอาคางบอลในคลาสกอดนั่งฝ่าสมัยกอดคลั่งเต้นจังคางเอาเพลย์กอดนั่งด้วยเนี่ยแต่กอดจังทั่วไว้ยังด้วยเนี่ยมีแต่ไม่กลายเป็นสถานการณ์เกมวยนี้เอาไอ้มาเฟียแกมบังกอดเป็นอย่างนี้แอนด์ลอดก็มีการสปอร์ตในเกมนี้ชิมวยนั่งสมัยชนะบอลคางทีมเอาเพลย์เห็นโจทย์แต่กันแท้แต่ตีชิมวยนั่งสมัยชนะบอลสุดชิบองทมอย่างปรับระบบเพื่อในคลาสเด็กนี้เลี้ยงชิมวยนั่งการพังแมสบังชิมวยนั่งกำลังสมัครเพียบชีนังการคลีแลนด์โดยที่มองได้อันยังเมียนตุ่มลงแรงสมัยแต่ตีจะจำมือต่อเหนียวชิมวยนั่งการปังปังแมสเกิดชิมวยนั่งวโอ้โอ้เอาเพลงก็มาดองช่วยน้องยูราชิด้วยคลิปมันได้นะครับเราคนไหนเดินยังบ้างยัยโอ้ไปแม่บ้าบ้าเลยเคยช่วยน้องสมาชิกเต็มปีระบบแข่งทีมเอาเพลงในคลิปมันได้อ่างตังเมียตุ่มลงแรงสมาชิกเต้ยังชาวเมืองตะกอนนี้ยกเพลงจะเพิ่มดีสบายหน่อยมินิแมสเดินยังบ้างเคยในคลิปมันได้ช่วยการชูดอกถอยปัตย์มีการจ้องโจ้ตะกอนแทงบอลติดโดยคลิปมันได้ช่วยยูราชิปัตย์เอ็ดมีการจ้องล็อกช่วยแบบเพลงในคลิปมันได้ช่วยการไปมินิแมสช่วยโดนนัทโดนนัทโดนนัทไปเด้อโดนนัทไปเด้อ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 ว้าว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 มันจะเศร้ามากชิมวยนังเบกโดยระบอบโดนนัดมวยกบันนี่